우리한테 밥 먹자 우리한테 밥 먹자 우리한테 밥 먹자 우리한테 밥 먹자 할머니가 밥 먹자 고양이 갖다 버리라고 고양이 갖다 버리라고 어릴 때 또 내가 키웠는데 우리 집에서 많이 컸네 우리 집에서 많이 컸네 응 응 아이고 얌전해 응 우리 콜라 사랑스러운 콜라 할머니가 맨날 밥 주지요 응 밥 먹자 야 응 입 방구 날뻔했네 응 하지마 응 응 응 응 응 응 응 응 우리 콜라야 착해 울지는 않아 너무 얌전하다고 소문나고 쪼 부담스러워 샤나 부담스러워? 내가? 내 사랑이 부담스러워요 귀여워 우리 한타가 콩디 팡팡 우리 한타는 나하고 대화도 잘해 한타야 대화 잘한다고? 남타야 얼굴을 보여줘 얼굴만 숨기면 다야 니 콩디는 어찌라고 그래 왜 들어가 너무해 너무해 너랍지 않아